港島歐醫院、瑪麗醫院、薄扶林、保育醫院、西燈盤東華醫院、上環、東華三院馮克敬醫院、薄扶林葛量洪醫院、黃竹坑、東優尤德夫人那打素醫院、柴灣東華東院、大坑、鄧肇堅醫院、灣仔律敦治醫院、灣仔、黃竹坑醫院、黃竹坑徑嘉諾撒醫院、半山、明德國際醫院、山頂香港港安醫院、跑馬地、聖保祿醫院、東院道養和醫院、跑馬地、大口環根德公爵夫人兒童醫院、薄扶林、港怡醫院、黃竹坑、九龍歐醫院、伊利沙伯醫院、油麻地九龍醫院、九龍城、香港佛教醫院、樂富香港眼科醫院、九龍城、聖母醫院、黃大仙欽華醫院、油麻地、明愛醫院、長沙灣寶血醫院、明愛、深水埗、播道醫院、九龍城聖德肋撒醫院、九龍城、香港浸信會醫院、九龍城香港兒童醫院、九龍灣、新界東醫院威爾斯親王醫院、沙田、東華三院黃大仙醫院、沙田座道靈實醫院、將軍澳醫院、寶寧里沙田醫院、亞公角街、雅麗氏何妙齡那打素醫院、大埔醫院、荃安路、北區醫院、上水仁安醫院、富健街、香港中文大學醫院、深祥街、新界西醫院瑪嘉烈醫院、荔景、葵涌醫院、荔景仁濟醫院、荃灣、屯門醫院、青松觀路博愛醫院、元朗、聖德肋撒醫院、聖景苑青山醫院、屯門、小欖醫院、青松觀路天水圍醫院、天利街、離島歐醫院北大嶼山醫院、松仁路、